วยกั๋นสร้างสรรค์ ขอยกมือสาขอว่ามือไหว้เจ้าปี้นายน้องตี้เคารพทุกท่านครับ สาระธรรมกำเมืองครับ ปิ๊กมาปะกับเจ้าปี้นายน้องเฮาแล้วครับ อยู่อู้จ๋ากั๋นตี้นี่ด้วยเรื่องราวสาระตี้มีอยู่ในธรรมเมืองนะครับ วันนี้เฮานั่งอู้จ๋ากั๋น 1 ชั่วโมงครับ อยู่ตวยกั๋นยาวหน่อยนะครับ วันนี้เนาะนะครับ ก็อันวันนี้ก็จะเอาเรื่องของก๋านบุญก๋านกุศลนะครับ ของบ้านเฮานะครับ ตี้จะเกิดขึ้นนะครับ ในช่วงเนี้ยนะครับเนาะ มาอู้มาจ๋าหื้อกั๋นฟังนะครับ ก็เป๋นเรื่องของก๋านตี้ว่าเฮาจะมาแผวเดือนสี่เป็งแล้วลูกนะครับเนาะ สี่เป็งจะมาแผวแล้วครับ โอ้ นะครับเนาะ บ้านเฮานี่นะครับ อันถ้าว่าสี่เป็งเนี่ยนะครับ โอ้ เดือนสี่นี่มันตึงหนาวแล้วลูกนะครับเนาะ เดือนสี่หนาวหน้านะครับเนาะ โอ้ นะครับ อันเฮาก็จะ คือในช่วงตี้เป๋นช่วงหน้าหนาวเนี่ยนะครับ โดยเฉพาะอย่างยิ่งประเดี๋ยวเนี่ยนะครับ อันสมัยแต่ก่อนถ้าเป๋นเดือนสี่นี่มันหนาวแต๊ๆ นะนะครับ คือมันหนาวนักขนาดแต๊ๆ ไอ้เต๊อะนะครับเนาะ บ้านเฮาก็อันมีฮีตอยู่อย่างนึ่งนะครับ พอว่าแผวเดือนสี่มาเนี่ย เฮาก็จะมีก๋านตานหลัวหิงพระเจ้าแหละนะครับ ทีนี้ก๋านตานหลัวหิงพระเจ้าเนี่ยนะครับ จะว่ากั๋นไปแล้วเนี่ยนะครับ โอ้ เจ้นแต่ก่อนนี่มันจะมีหีจักกูวัดอะนะครับ เพราะว่าไม้ตี้เฮาไปเซาะหามาเนี่ยนะครับ มันก็ แต่ก่อนนี่ไม้มันจะนักกะ ก็ว่าจะใดก็บ่ฮู้นะนะครับเนาะ อันแต่ละตี้แต่ละตางเนี่ยนะครับ ก็จะปากั๋นไปเซาะไม้มานะครับ โดยเฉพาะอย่างยิ่งก็คือว่าเอาไม้จี้นะ ไม้จี้นะ ไม้ตี้มันเป๋นหนามเป๋นหนามเนี่ยนะครับ แต่ว่าถ้าเป๋นไม้จี้ตี้มันเป๋นไม้จี้ปี๋เดียวนี่นะ นะครับ อันมันซื่อดีนะ แล้วก็มันบ่มีหนามนะครับ เอาอัน โอ้ ตัดเก๊าตัดป๋ายเหียเนี่ยนะครับ โอ้ บางอันนี่มันยาวจะเป๋น 2 วาลูกนะครับ ก็อันเอามาตากแห้งกั๋นแหละนะครับ แล้วก็อันใก้จะแผววันเดือนเป็งมาก็ไปตานนะ เอาไปตานกับพระเจ้านะครับเนาะ แล้วก็อันพระเจ้าพระสงฆ์องค์เณรเปิ้นก็จะมาเอามากุ่มกั๋นนะ เอามากุ่มกั๋นแป๋งเป๋นหลัวหิงไฟพระเจ้าลูกนะครับ โอ้ นะครับเนาะ เมื่อเจ๊าเมื่อแจ้งเปิ้นก็จะเผากั๋นละนะครับเนาะ เมื่อเจ๊าเมื่อแจ้งของวันเดือนเป็งนะนะครับ ทีนี้เฮามาอู้จ๋ากั๋นเรื่องของก๋านไปเซาะหาหลัวหิงพระเจ้าเนี่ยนะครับ อันจะว่าไปเจ้นสมัยแต่ก่อนเนี่ยนะครับเนาะ อันวัดตังหลายเนี่ยมันมีเณรหลายก็ว่าจะใดก็บ่ฮู้นะนะครับ อันส่วนนักก็เณรตังหลายนั้นนะนะครับเนาะ อันหลังจากตี้ว่าสอบนักธรรมแล้วเนี่ยนะครับเนาะ หลังจากเดือนยี่แล้ว สอบนักธรรมมาอย่างแล้วเนี่ยนะครับ ก็จะไปละนะครับ ไปเซาะหาไม้จี้เนี่ยนะครับ แล้วก็อันแต่ละคนแต่ละต๋นเนี่ยนะ ก็จะไปเซาะหาไม้จี้ ก็เอาหื้อมันมาได้เต้ากับจ๋ำนวนของคนในครอบครัวนะครับ คนในเฮือนนะนะครับเนาะ มีสี่คนก็ได้สี่เล่มนะ โอ้ บางคนบางต๋นก็เอานักกว่านั้นนะครับ ทีนี้อันป้อออกศรัทธาตี้ไปต้งเนี่ยนะครับ ไปต้งไปนาปิ๊กมา ผ่อต๋ามข้างตางมันมีไม้จี้อยู่ก็ฟันเอามาตวยนะครับ เอามาตากแห้งกั๋น แล้วก็อันมันแห้งแล้วก็เอาไปตานกั๋นลูกนะครับ ทีนี้ไม้จี้ตี้เอาไปตานเนี่ยนะครับ ก็บ่ใจ้ว่ามันแห้งแล้วจะเอาไปอย่างอั้นบ่ดายนะนะครับ ฟันมาแล้วเนี่ยนะครับ ก็ยังเอามาเลิบเปลือกออกลูกนะครับ เลิบเอาเปลือกมันออกก่อน เหลือก้าแก่นมันตังในนะนะครับ เหลือก้าแก่นมันตังในลูก บางท่านบางคนนั้นเนี่ยนะครับ ปอมันแห้งมาแล้วเนี่ยยังบ่ปอเต๊อะนะ เอาข้าวมิ้นเข้าทาตวยลูกนะครับ หื้อสีมันเหลืองไว้นะนะครับ อันต๋อนตี้เฮาเอาไปตานพระเจ้านี่นะ ก็จะหันว่าแต่ละท่านแต่ละคนเนี่ยนะครับ จะมีสวยดอกไปตวยลูกนะ มัดติดไม้หั้นนะ บางคนก็มัดติดตังเก๊า บางคนก็มัดติดตังก๋าง เอาไปเกนอันแต้นพระเจ้าหื้อก่อนลูกนะครับ คือเอาไม้ไปเกนไว้ก่อนละนะ ทีนี้ก็อันเอาละกั๋นไว้ในวิหารนะ ก็เป๋นเรื่องของพระของเณรนะ ตี้เปิ้นจะเอามากุ่มกั๋นนะครับ ทีนี้อันแต่ละวัดแต่ละวาเนี่ยนะครับ ในเวลาตี้เปิ้นจะมากุ่มไม้หลัวหิงพระเจ้านี่นะ เอามากุ่มเข้าตวยกั๋นได้เนี่ยนะครับ ก็เปิ้นก็จะไปผ่อก่อนลูกนะครับ ว่าจะเอาตังหน้าวิหารกา จะเอาตังข้างวิหารกาอี้นะ เพราะเวลาเผาแล้วเนี่ยนะ มันจะเอาไปใก้วิหารนักล้ำไปก็บ่ได้นะ อันเวลามันไหม้แล้วมันไหม้แฮงลูกนะ เพราะฉะนั้นก็ต้องเอามาห่าง เอามาไก๋หน้อยนึ่ง เพราะฉะนั้นก็แต่ละตี้แต่ละอันวัดเนี่ยนะครับ ก็จะเอาตั้งบ่เหมือนกั๋น ทีนี้เอาไม้หลัวหิงพระเจ้า ไม้จี้ อันเข้ากลุ่มไปแล้วเนี่ยนะครับ อันหลายๆ ตี้เปิ้นก็จะเอาไม้บงนะ ไม้บงกา ไม้ฮวกกานะ อันบ่ว่าจะเป๋นไม้ดิบก็ว่า ไม้แห้งก็มันเอาใส่ไปได้เหมือนกั๋นนะครับเนาะ เพราะว่าไม้หมู่เนี้ยเวลามันโดนไฟไหม้แล้วเนี่ยนะครับ สักกำนึ่งนะครับ มันจะแตกลัว เสียงมันจะดังต้มๆ ต่ำๆ เหมือนกั๋นนะครับ อันนี้เปิ้นก็จะเกียมกั๋นเอาใส่กั๋นเข้าไปตวยลัว อันทีนี้ในเวลาตี้อันเอามากุมกั๋นเข้ามาแล้วเนี่ยนะครับเนาะ อันตึงหลัวนะ ตึงไม้นะครับ เอาใส่เข้าไป แล้วก็อันสักตี้นี่เปิ้นจะเอาเฟืองใส่ตวยนะ อันโดยส่วนนักแล้วถ้าเอาเฟืองใส่นี่ก็จะเอาเฟืองใส่ตังบนมันปู๊นนะครับ คืออันเอากุ่มเข้าไปแล้วก็เอาเฟืองยัดเข้าไปตวยพ่องนี่นะ เพราะว่าต๋อนเวลาตี้เผาเนี่ยนะครับเนาะ เผาไม้จี้นี่นะ เผาหลัวหิงพระเจ้าเนี่ยนะครับ จะต้องเผาลุกตังบนมาลูกนะ อันตี้เผาลุกตังบนมาเนี่ยนะครับ เพราะว่าอันมันจะไหม้ลงมาติ๊กๆ ลูกนะครับ แต่ถ้าเฮาเผาตังลุ่มเนี่ยนะครับ ปอเผาตังลุ่มแล้ว ตังบนมันบ่ตันไหม้นะ มันจะโก้นเหียก่อนลูกนะ สักตี้นี่เปิ้นอันเอาหลักปักเหียก่อนนะครับ เอาไม้เล่มใหญ่ๆ เนี่ยนะครับ อันก็เอาอันไม้ซางเล่มใหญ่ๆ นะครับเนาะ ขุดหลุมปักไว้ตังก๋างก่อนลูก แล้วก็อันเอาไม้จี้เนี่ยนะครับเนาะ เอามาเข้ากุมกั๋นนะฮะนะครับ บางตี้เปิ้นก็มัดแวดเหียก่อนก็มีนะครับ อันไม้จี้เนี่ยนะครับ มันจะเป๋นก๋องใหญ่กา เป๋นก๋องน้อยกา มันก็ขึ้นอยู่กับหมู่บ้านนะครับ ขึ้นอยู่กับคนในหมู่บ้านนะ ถ้าบ้านใหญ่ก็ได้อันก๋องใหญ่หน้อย ถ้าบ้านน้อยก็ได้ก๋องน้อยนะครับ อันนี้ก็เอาจะไปบักไปเก๋ณฑ์กั๋นก็บ่ได้นะครับ เพราะว่าเรื่องอย่างอี้มันเป๋นเรื่องของอันก๋านตานลูกนะครับ จะไปบักเอาว่า โอ้ เอามาอันหลังคาเฮือนละกี่อัน กี่ต้น กี่ต้นเนี่ยนะ ก็ว่ากั๋นบ่ได้ เพราะมันขึ้นอยู่กับจิตศรัทธาเนาะนะครับ ทีนี้ก็อันได้ไม้จี้มาแล้วเนี่ยนะครับ เอามากุมกั๋นแล้ว เอาเฟืองหยังเข้าใส่แล้วเนี่ยนะ ก็อันโดยส่วนนักแล้วก็จะเยียะกั๋นในวัน 14 ค่ำนั้นนะครับเนาะ ขึ้น 14 ค่ำนั้นน่ะ ทีนี้ก็ถ้ากั๋นไปปู๊นนะครับ ปอแผววันเดือนเป็งเนี่ยนะ เฮาก็จะเอาต๋อนเมื่อเจ๊านะครับ วันเดือนเป็งนี่ตี 4 นะ เอาละ ตี 4 ตุ๊เจ้าก็จะลุกมาละนะครับเนาะ ทีนี้ก็จะมากล่าวกำก่อนลูกนะครับเนาะ มาอันกล่าวจ๋าอู้เปิ้นว่าโยก่อนลูกนะครับ อันเป๋นก๋านตานหลัวหิงพระเจ้านั่นก่อนลูกนะครับ มานั่งกล่าวกำโยอันหยังกั๋นเสร็จเรียบร้อยแล้ว สักตี้เปิ้นยังมีน้ำข้าวมิ้นส้มป่อยตวยลูกนะครับเนาะ เอาพระเอาผาย เสร็จเรียบร้อยแล้วก็จะเอาละครับเนาะ เผาแหละนะ ก็อันโดยส่วนนักแล้วก็จะหื้อตุ๊เจ้านะครับ เป๋นคนเผานะ ตุ๊เจ้าก็จะเผาไปละนะครับเนาะ ปะโถ ไฟมันก็จะลุกแหละนะครับ ถ้าอันสักตี้ ตี้บ้านใหญ่ๆ แต๊ๆ มันใส่ก๋องเดียวบ่ไหวก็แป๋งเป๋นสองก๋องนะครับ ถ้ามันนักล้ำไปนะครับ แต่โดยส่วนนักมันจะได้ก็คือมันจะมาได้สักก๋องนึ่งเนี่ยนะครับ เผาไปไฟลุกไปนะครับเนาะ ไฟหลัวจี้ตี้มันไหม้ไปนี่นะ ไหม้ไปไหม้ไปแล้วเนี่ยนะครับ อันตี้ว่าตะกี้นะครับ เฮาก็ใส่อันนี้ไปตวยลูก ใส่ไม้ฮวกนะฮะ ใส่ไม้ฮวกไม้บงไปตวยนะครับ มันก็แตกแหละนะครับ เสียงดังตึ้งๆ ตั้งๆ ละกั๋นนี่นะครับ เออ ปอเสียงดังตึ้งๆ ตั้งๆ ตี้วัดนะ ศรัทธาจาวบ้านตังหลายได้ยินเสียงแล้วก็ปากั๋นลุกนึ่งข้าวแล้วนะครับ อันจะว่า เอ๊ะ เอาไปใส่อะหยังหาอี้นะ ก็กึ๊ดใจ๋อันนึ่งก็ว่าอันเอาไว้ฮ้องศรัทธาได้เหมือนกั๋นนะอี้นะ แต่ว่าประเดี๋ยวนี้นะครับ หลัวจี้นี่นะ มันก็เซาะหายากเนาะนะครับ เอ๊ะ มาผ่อไปผ่อมา เอาอันหนามหญ้าขี้หยอบหลวงดีก้าหาอี้นะ เพราะหญ้าขี้หยอบหลวงประเดี๋ยวนี้ก็ปะโต้นะครับเนาะ อันสักตี้ตี้เขาบ่เยียะนานี่นะ มันก็ยังมาขึ้นดีแต๊ดีว่านะครับเนาะ อันแม้ว่าหญ้าขี้หยอบหลวงเนี่ยนะครับ มันจะเป๋นกิ่งเป๋นตาพ่องนะครับ แต่ถ้าอันตี้มันออกใหม่ๆ นี่ โอ้ อันนี้ก็ซื่อแซดเหมือนกั๋นนะครับเนาะ ได้อันนี้มามันก็มอกปอดีอยู่เหมือนกั๋นนะครับ สักวา วาป๋ายนี่ก็ยังดีกั๋นนะ แต่โดยส่วนนักแล้วเนี่ยนะครับ เฮาจะใจ๊ไม้จี้กั๋นนะครับเนาะ ไม้จี้ เป๋นจาใดเถิงใจ๊ไม้จี้กั๋นนี่หาอี้นะ ก็ยังว่านะครับเนาะ ก็ยังไปเซาะหากำอันตี้จะเอามาตอบหื้ออยู่นะครับ ว่าเป๋นใดเปิ้นใจ๊ไม้จี้กั๋น แต่โดยตั๋วเก่าแล้วเนี่ยนะครับ ผมก็มากึ๊ดเถิงว่า ไม้จี้เนี่ยนะครับ ถ้าเฮาผ่อไปผ่อมา ไม้จี้แก่เนี่ยนะครับ มันเป๋นหนามเนาะ หนามเนี่ยนะครับ แล้วหนามของไม้จี้นี่นะ ถ้าเฮาผ่อไปผ่อมานะครับ มันเหมือนกับจิกโมลีพระเจ้านะ เหมือนกับจิกบุหรี่พระเจ้านะ นะครับ คนสมัยแต่ก่อนนี่ เฮาไปเซาะหาฟ้อมตี้ไหนบ่ได้อี้นะ จอมเบ็ดนะฮะ แป๋งฟ้อมเบ็ดเนี่ยนะครับ ไปเซาะหาไหนบ่ได้ เฮาก็จะเอาอันเนี่ยครับเนาะ หนามจี้เนี่ยนะครับ เอามาแป๋งดูนะครับ ถ้ามันแก่มาเหลือแก่แล้วมันเด็ดออกได้หรอก แต่ว่าถ้าเป๋นไม้ตี้มันหนุ่มๆ อยู่เนี่ยนะครับ มันก็บ่มีนะครับ เฮาก็เอาไม้อันเนี้ยนะครับเนาะ มาต๋ามปู๋จาพระเจ้าแหละนะครับ ก็ถือกั๋นว่ามันเป๋นฮีตเป๋นฮอยอันนึ่งของบ้านเฮานะครับ ตี้ โอ้ ตั้งแต่เมินมาละนะครับเนาะ ประเดี๋ยวนี้ต๋ามในฮั้วในเวียง ต๋ามอันอำเภอ ต๋ามใก้ๆ อะหยังตังหลายเหล่าเนี้ยนะครับเนาะ เซาะหายากแต๊ๆ เลย จะว่าคนบ่มีเวลากั๋นไปเอากานะครับเนาะ พระน้อยเซาะหายากกาอี้นะ คือพระน้อยมีน้อยนะครับเนาะ บ่ใค่มีพระอยู่วัดละเนี่ย ก็เลยเซาะหาคนไปเซาะหาหลัวจี้ยากแหละนะครับ แต่ถ้าเฮาไปตังตี้ไก๋ๆ ออกไปหน่อยนะครับ ปู๊นน่ะนะครับเนาะ ไปตังสะเมิง อมก๋อย อันแม่แจ่มอย่างปู๊นน่ะนะครับเนาะ อันเปิ้นก็ยังมีกั๋นอยู่เนาะนะฮะ แล้วทีนี้ปอมีอยู่ประเดี๋ยวเนี่ยนะครับ ก็ก๋ายเป๋นว่า โอ้ เนี่ยนะครับเนาะ มันเป๋นเรื่องเป๋นราวตี้ว่า ประเดี๋ยวเนี่ยเฮาหื้อเฮาอ่อนกั๋นไปศึกษาลูนนะครับเนาะ อันเขาตังหลายก็ใค่ผ่อใค่หันใค่กอยตวยอี้น่ะ เพราะอั้นมันเป๋นฮีตเป๋นฮอยของบ้านเฮานะครับ ตี้จะฮักษากั๋นเอาไว้นะครับเนาะ ของอย่างเอี้ยนะครับ ถ้าเฮาบ่ฮักษาเอาไว้แล้ว ปอว่าเจ้นต่อไปนะ ก็ขนาดเจ้นลูกของเฮาเนี่ยนะครับ เขายังบ่ใค่ฮู้จักละนะครับเนาะ จะมาผดแผวเจ้นหลานแถมนี่ โอ้ มันบ่ฮู้จักละนะครับ แถมหน้อยนี่มันจะได้อ่านกั้นหนังสือบ่ดายลูนนะครับเนาะ ตี้เปิ้นเขียนกั๋นละไว้ประเพณี 12 เดือน ปอแผวเดือน 4 มาแล้วเนี่ยนะ มาตานหลัวหิงพระเจ้า เอ๊ะ ตานหลัวหิงพระเจ้านี่ตานจะใดกั๋นหาอี้น่ะ ก็อันจะมากึ๊ดหาก้าหลัวอย่างบ้านเฮากั๋นนะครับเนาะ จะมาแป๋งประเดี๋ยว โอ้ นะครับเนาะ ก็เซาะหายากกั๋นละอี้น่ะ ก็จะได้หันก้าฮูป ได้อ่านก้าหนังสืออันอี้น่ะ จะมาถามเจ้นอี่ป้อ เจ้นป้อเจ้นแม่เกยไปก่อนี่หาอี้น่ะ โอ้ ก็บ่เกยไปแถมเมาะอี้น่ะ ก็อันนี้ก็เป๋นว่า เออ นะครับเนาะ ฮีตฮอยอันใดตี้มันเป๋นสิ่งตี้ดีนะครับเนาะ ก็ฮักษากั๋นเอาไว้นะครับเนาะ จ้วยกั๋นผ่อจ้วยกั๋นกอย ถ้าเฮาจ้วยกั๋นผ่อจ้วยกั๋นกอยแล้ว มันก็จะกุ้มเจ้นลูนนะครับ กุ้มเจ้นไปจ๋นแผวว่าเจ้นลูกเจ้นหลานของเฮา เขาก็จะเล่ากั๋นไปได้เยียะได้สืบกั๋นไปนะครับเนาะ อันนี้ก็เป๋นเรื่องของเดือน 4 ครับ ตี้เฮาจะมาตานหลัวหิงพระเจ้ากั๋นนะครับเนาะ นอกจากนี้ครับ เดือน 4 ครับ บ่ใจ้มีก้าตานหลัวหิงพระเจ้าอย่างเดียวนะครับเนาะ มันยังมีแถมหลายอย่างอยู่นะครับ ก็เดี๋ยวเฮาก้อยปิ๊กมาฟังกั๋นต่อนะครับเนาะ นอกจากจะตานหลัวหิงพระเจ้าแล้ว เดือน 4 เนี่ยนะครับ 4 เป็งเนี่ย เฮาเยียะหยังกั๋นแหมพ่องนะครับเนาะ ยังฟังเพลงกั๋นสักเพลงก่อนนะครับ เดี๋ยวก้อยปิ๊กมาว่ากั๋นต่อครับ เจิญเลยครับ ปะกะตืน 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 คนเฮาจะตุ๊กจะรวย ดวงจะซวยหรือว่าดวงจะขึ้น ต้องเปิดตำราในปั๊ก คนเมืองฮู้จักฮ้องว่าปะกะตืน ลุงจมเป๋นคนบ่เจื้อ อู้กำใดก็เบื่อ บ่เจื้อปะกะตืน วันพูกจะเกี่ยวข้าวในนา ไปหาครูบาเปิดตำราตึงคืน โอ้ ไหว้สา อันตุ๊ลุงเจ้า วันพูกนี้จะเกี่ยวข้าวในนานะ มันจะเป๋นวันดีก่อครับ เออ โยมโจมกะ เออ เปิดปะกะตืนผ่อก่อนเนาะ เออ เกี๋ยง 59 เสียติ๊ดกับจั๋นทร์ 20 60 เสียวันอังคาร 48 12 เสียศุกร์กับปุ๊ด 37 11 เสียวันเสาร์กับวันผัด โอ้ วันพูกนี้เป๋นวันกาละกินี เป๋นวันไจยทืด บ่ดีเกี่ยวเตื้อ มันเป๋นวันฮ้อนวันไหม้เน่อ บ่แต๊ก้าตุ๊ลุง มันจะแน่สัก 2 เปอร์เซ็นต์นี่ จ้างคนไว้หั้นเป๋น 10 คน จ๋ำเป๋นได้เกี่ยวเหียก้าจ๊ะ เออ ถ้าบ่เจื้อก็ต๋ามใจ๋ลุงโจมเต๊อะเน่อ ครูบาเปิดตำราด้านใน เป๋นวันฮ้อนวันไหม้ เป๋นวันไจยทืด มันเป๋นวันกาละกินี เป๋นวันบ่ดี ขอลุงอย่าไปกึ๊ด ลุงโจมจ้างคนเกี่ยวข้าว บ่เจื้อกำต้านเจ้า เกี่ยวข้าวกั๋นทึดทึด ตุ๊ลุง อันฉันข้าวแลงแล้วก้า เออ โยมโจม ถามไปเรื่อย ใผว่าตุ๊เจ้าฉันข้าวแลงสักเตื้อ มันบ่เป๋นหยังก้า ขนาดตุ๊ลุงว่าวันจายาทึดบ่ดีเกี่ยวข้าว แล้วหมดแล้วโย เกี่ยวบ่เข้ามือใผสักคน เจื้อล้ำก็บ่ดี ของอย่างอี้ วันจายาทึด เกี่ยวข้าวกั๋นเต๋มโต้งทึดๆ จ้ะ ไปแล้วเน่อโยม โอ้ อัน ตุ๊ลุง วันจายาทึด เกี่ยวข้าวกั๋นหลายเต๋มโต้งทึดๆ จ้า เกี่ยวข้าวมัดข้าวตี๋ข้าว เสร็จแล้วหมู่เฮาขนข้าวกั๋นทึดทึด ต๋อนแลงขนข้าวใส่หลอง เวลามอบตี 2 เสียงแตกดังทุบทุบ คนฮ้องว่า ไฟไหม้ ไฟไหม้ คนฮ้องว่า ไฟไหม้ ไฟไหม้ ตุ๊เจ้าจึงบ่าใก้นั่งใค่หัวคึกคึก ตุ๊ลุง ตุ๊ลุงครับ ไหว้สาเน่อตุ๊ลุง ผมโจมไหว้สา ตุ๊ลุง หลับแล้วกาตุ๊ลุง เออ เสียงใผมาฮ้องเมื่อค่ำเมื่อคืนเนี่ยฮะ โอ้ โยมโจมกั๋นน่ะ เออ มีหยังกา หืม อัน ขอตุ๊ลุงจ้วยประกาศเสียงต๋ามสายหื้อกำเต๊อะ ไฟไหม้หลองข้าวผมละ เข้าใจ๋หน่อยเน่อ ใจ๋เย็นๆ โยม มันไหม้บ่แต๊กา บ่แต๊อย่างใด แตกดังลุบๆ หั้นเนาะ เข้าใจ๋ประกาศแล เออ โยมปิ๊กไปผ่อหื้อดีแถมกำลู ของอย่างอี้เจื้อแต๊บ่ได้ เกิดว่าประกาศไปไฟไหม้บ่แต๊ จาวบ้านจะมาด่าหัวตุ๊หน้ากา แต๊นะตุ๊ลุง ผ่อหั้นลอ เปลวไฟแดงปะลึปะลึงหั้นน่ะ ผ่อหั้นลอ เข้าใจ๋แล เออ ไหม้แต๊ลูแต๊ เออ วันจายาทึด ไฟไหม้หลองข้าวทึดๆ เออ ม่วนแต๊เนาะ เออ เออ เอาละครับเนาะ ปิ๊กมาอู้มาจ๋ากั๋นต่อครับ สาระธรรมกำเมือง ผมวิโรจน์ อินทนนท์ ก่ำลังอู้จ๋ากับเจ้าปี้นายน้องของเฮาในช่วงเวล่ำเวลานี้กั๋นอยู่นะครับเนาะ เฮาอู้จ๋ากั๋นมา โอ้ ประเดี๋ยวนี้นะครับ มาอู้กั๋นเรื่องเดือนสี่เป็งนะครับ ก็ว่ากั๋นไปละนะครับเนาะ สี่เป็ง นึ่ง ตานหลัวหิงพระเจ้า สองนะครับ สองก็มาตานข้าวใหม่กั๋นแหละนะครับ มันเป๋นเวล่ำเวลาตี้ว่าเฮาแล้วนากั๋นหมดแล้วลูกนะครับเนาะ แล้วข้าวแล้วน้ำกั๋นหมดละนะครับ ประเดี๋ยวนี้เอาข้าวขึ้นหลองกั๋นไปหมดไปเสี้ยงแล้วนะครับ แต่ว่าฮีตฮอยของตังบ้านเฮานั้นเนี่ยนะครับ ของอันใดตี้ดีๆ ของอันใดตี้ลำๆ นี่นะครับ มันต้องเอาไปตานก่อนนะ ถ้าบ่ได้ตานก่อนนี่มันยังบ่แล้วใจ๋เตื้อ กิ๋นก็ยังบ่อิ่ม กิ๋นก็ยังบ่ม่วนเตื้ออี้นะ เพราะฉะนั้นเนี่ยนะครับเนาะ เฮาก็เอาข้าวใหม่ไปตานแหละนะครับ เพราะฉะนั้นเดือนสี่เป็งเนี่ยนะครับ ตานข้าวใหม่กั๋นตวยลูกนะครับ ก็จะเอาข้าวไปตานกั๋นตี้วัดตี้วา โดยเฉพาะอย่างยิ่งก็คือก๋านแป๋งขันข้าวนะครับ แป๋งขันข้าว เอาข้าวใหม่ๆ เนี่ยนะครับเนาะ มานึ่งกั๋นนะครับเนาะ ทีนี้ก็อันจะมาแป๋งก้าข้าวนึ่งอย่างอัน นึ่งข้าวอย่างเดียวเอาไปตานนะครับเนาะ มันก็ตึงบ่แล้วนะ อันห่อนึ่งกา ข้าวหนมกานะครับเนาะ แป๋งกั๋นไปลูกนะครับ แล้วจะหื้อมันเปิงกับยามนี้แถมอันนึ่งเนี่ยนะครับ ก็คือข้าวหลามแหละนะครับ ข้าวใหม่กับใส่ข้าวหลามนี่นะครับ ใส่ไม้ข้าวหลามนี่นะ เผาแล้วนะครับเนาะ โอ้ กลิ่นมันตึงหอมนะครับ ก้าข้าวบ่ดายนี่มันก็ตึงหอมละนะครับ แต่ว่าประเดี๋ยวนี้โดยส่วนนักแล้วเฮาจะแป๋งข้าวหลามกะทิกั๋นนะครับเนาะ แต่เจ้นสมัยแต่ก่อนก็ โอ้ ก้าได้แป๋งอันข้าวหลามบ่ดายนี่ก็ตึงเสี้ยงตี้ละนะครับ เพราะว่าไม้ข้าวหลาม แล้วก็อันไม้ข้าวหลามมาจับในยามนี้นะครับ มันจะมอกปอฮ้ายปอดีของมันนะครับเนาะ คือมันก็บ่แก่นักล้ำไปนะครับ แล้วมันก็บ่หนุ่มนักล้ำไป เปิ้นว่ามันมอกจับเนี่ยนะครับเนาะ มอกเอาข้าวก็ใส่เอาไปเผาไฟนะครับ จะเผาแบบใดก็แล้วแต่นะครับเนาะ คือถ้าว่ามันเป๋นข้าวหลามตี้เฮาแป๋งเป๋นอันข้าวหลามบ่ดายนี่นะครับ ก็อันเอาแจ้ไว้ เอาใส่ละไว้ตั้งแต่เมื่อคืนละนะครับเนาะ ใส่ข้าวแจ้น้ำละไว้ แล้วก็อันลุกมาเมื่อเจ๊าเมื่อแจ้งมาก็เอามาเผาไฟแหละนะครับ จ๋นว่ามันสุกอันอย่างดีแล้วก็ปอกออกเหียนะครับ ปอกเปือกมันเหีย ปอกตี้ตังไม้ออกไปเหียนะครับ ก็เหลือก้าตังในมัน เฮาก็จะกกเอาข้าวเนี่ยนะครับ เอาข้าวหลามนี่นะ ถ้ามันยาวล้ำไปก็กกมันมอกสักคืบนะ มอกสักคืบก้านะ คืบป๋ายก้าหมู่เอี้ยนะครับเนาะ เอาใส่ขันข้าวตวยแหละนะครับ แล้วเฮาจะเอาขันข้าวนี่ไปตานดูนะครับ ถ้าว่าสักบ้านเนี่ยนะครับ เปิ้นจะแป๋งเป๋นข้าวหลามกะทิอี้เนาะ โอ้ แป๋งเป๋นข้าวหลามกะทินี่เป๋นเรื่องใหญ่นะ แต่ก่อนนี่นะ นะครับ เพราะว่า โอ้ นะครับ นะ อันจะต้องมาขูดบ่าป๊าวแถมมอนนะครับ จะต้องมาแป๋งอันหยังตังหลาย แจ้ข้าวไว้ โอ้ นั่นนะ ปอว่าจะดี ลุกมาแม่เจ๊าจะเผาละกานะครับเนาะ เอาข้าวตี้มาตี้แจ้แล้วเนี่ยนะครับเนาะ ก็อันยัดน้ำอย่างแล้วก็เอาใส่เข้าไปในอันข้าวหลาม เอาน้ำกะทิใส่เข้าไปแถมนะครับเนาะ เสร็จเรียบร้อยแล้วก็เอามาเผาไฟแหละนะครับ เผาข้าวหลาม แต่เผาข้าวหลามกะทิเนี่ยนะครับ ถ้าเฮาไปหันอันตี้อื่นๆ ตี้เปิ้นเยียะกั๋นโดยทั่วไปเนี่ยนะครับ คือมันต้องเผาลวงตั้งแหละนะครับ ก็ต้องมาแป๋งอัน เอามาเหล็กมาขวางตังก๋างนะครับเนาะ เอาอันข้าวหลามเข้ามาตั้งยายกั๋นนะครับเนาะ ก็อันดังไฟก็เผาข้าวหลามกั๋นไปตวย หมั่นปิ้นมันตวยนะครับเนาะ เพราะว่าเดี๋ยวมันจะไหม้เผิกแถมเมาะอี้นะ หมั่นปิ้นกั๋นไปตวย มันเป๋นเรื่องยากครับ อันเรื่องของข้าวหลามกะทิแต่ก่อนนี่นะ แต่ว่าประเดี๋ยวนี้ฮู้สึกว่ามันง่ายนะ แต่ก่อนนี่ถ้ามันได้มาใจ๊อัน ใจ๊ถ่านนะครับเนาะ เผาข้าวหลามนี่ก็ตึงเด็ดเสี้ยงอย่างละนะครับ แต่ก่อนมันก็ใจ๊หลัวเนี่ยครับเนาะ เอาหลัวเนี่ยนะครับ ดังไฟกั๋นมาก็อันเผาข้าวหลามกั๋นไปตวยนะครับเนาะ นั่งหิงไฟไปตวย เผาข้าวหลามไปตวยเนาะ แล้วก็ผ่อกั๋นไปนะครับ จ๋นว่ามันสุกอันอย่างดีเรียบร้อยแล้วก็เอามาปอกเปือกนะ เอามาปอกมันแล้วเนี่ยนะครับ ก็อันเหลือไม้ติดอยู่เกิ่งนึ่งเอาอันนั้นนะครับเนาะ แล้วก็อันเอาไปตานกั๋นแล้วนะครับเนาะ เพราะว่าเฮาไปตานข้าวใหม่เนี่ยนะครับ นอกจากว่าก่อนจะกิ๋นจะตานนะครับ ก่อนจะกิ๋นเนี่ยนะครับ เฮาต้องได้ตานก่อน แต่ว่าหลักใหญ่ๆ ของมันเนี่ยนะครับ มันอยู่ตั๊ดตี้ว่า นอกจากว่าก่อนจะกิ๋นเอาไปตานเนี่ยก่อนแล้วเนี่ยนะครับ ตี้เฮาเอาไปตานนี่คือเฮาไปตาน ก็เอาไปอุทิศผลบุญผลกุศลนะครับเนาะ ผลบุญผลกุศลไปหาใผ เฮาก็ตานไปหากับอันผีต๋ายเก่าเน่าเมิน เจ้าตี้เจ้าตางนะครับ ก็เป๋นเจ้าตี้เจ้าตางตี้เปิ้นผ่อเปิ้นกอยนะครับเนาะ ตี้ไฮ่ตี้นาของเฮาเนี่ยอี้นะ ถ้าบ่อย่างอั้นก็อันตานไปหื้อกับป้อเมาะแม่ม่อน ตี้เปิ้นละตี้ไว้หื้อเฮาอี้นะ นะ ตี้ต้งตี้นาเนี่ยนะ เพราะว่าตี้ต้งตี้นานี่กว่าจะได้มาปั้นนึ่งนี่มันบ่ใจ้สะเล็กสะน้อยลูกนะครับ อันแต่ก่อนนี่มันบ่มีแทรกเตอร์ลูกนะครับ โอ้ กว่าจะได้นามาปั้นนึ่งเนี่ยนะครับ มาไฮ่นึ่งอี้เต๊อะ อ๋อ นะครับ บ่ใจ้ไฮ่ภาษีนะ มีไฮ่นานี่นะ นะครับเนาะ โอ้ บกเอาแล้วบกเอาแถมนะครับเนาะ ก้อยสืบกั๋นไป เอาไปได้กั๋นกำน้อยสองน้อยอี้นะ ใผมีสตางค์ก็ซื้อของเปิ้นเอานะครับ อันตี้บ่มีก็ก้อยบกก้อยเบิกเอาไปอี้นะครับเนาะ กว่าจะได้นามาเป๋นปั้นตี้มันมี 10 ไฮ่ 20 ไฮ่ได้เนี่ยนะครับ โอ้ นะครับ 10 ปี๋ 20 ปี๋จะได้มาปั้นขนาดนั้นลูกนะครับเนาะ เพราะจะอั้นเนี่ยนะครับ อันเปิ้นต๋ายไปแล้วเปิ้นละเอาไว้หื้อเป๋นมรดกนะครับเนาะ ตกสืบทอดมาเถิงหมู่เฮาแล้วเนี่ย เฮาก็อันมากึ๊ดเติงหาบุญคุณของอันป้ออุ๊ยป้อเมาะแม่ม่อนนะครับเนาะ ตี้เปิ้นได้เยียะได้แป๋งไว้หื้อกับเฮาเนี่ยนะครับ อันแล้วข้าวแล้วน้ำแล้วก็เอาข้าวเนี่ยนะครับเนาะ มาตานกั๋นนะครับ หื้ออันอุทิศผลบุญผลกุศลไปหื้อกับเปิ้นกั๋นนะครับ เอานะครับเนาะ เสียงตึ้งๆ ตั้งๆ ตี้ว่าอันไปตะกี้นี่นะ ตี้ว่าอันตุ๊เจ้าเปิ้นเผาหลัวหิงพระเจ้าละอี้นะ อันเสียงอันนั้นน่ะนะครับเนาะ ศรัทธาตังหลายก็ตื่นแล้วลูกนะครับ สักคนนี่มันตื่นก่อนหลัวละนะครับ มันต๋ามประสาของคนเฒ่านะครับเนาะ คือคนเฒ่านี่ตี๋ 3 ป๋ายตี๋ 4 นี่ตื่นละ กุ๊กกุ๊กกักกักอยู่หั้นน่ะนะครับเนาะ ถ้าว่ามันจะเป๋นวันศีลแถมซ้ำหายอะ ซ้ำตื่นเจ๊านะครับ เพราะคนเฒ่ากลับวัดนี่นะนะครับเนาะ เอ้าโห มันตึงว่ากั๋นบ่ได้ครับ ป้ออุ๊ยแม่อุ๊ยกลับวัดนี่นะ ไปวัดเจ๊านะ สักเตื้ออัน ในวัดเปิ้นยังบ่ลุกหยังกั๋นเตื้อนะ ศรัทธาไปแผวก่อนละนะครับเนาะ อันจัดถ้วยจัดจ๊อนก็ลงโค้งค้างอยู่หั้นน่ะนะ ตุ๊เจ้าตื่น พระเณรตื่นนะครับ แต่ว่าอันเฮาก็มากึ๊ดก่อยว่า เออ นะครับเนาะ ก๋านไปวัดไปวานี่นะ คนเฒ่าคนแก่เปิ้นชอบเปิ้นหุมตี้จะไป เพราะว่าเวลาไปแล้วเนี่ยนะครับ มันเป๋นก๋านตี้ว่ามันได้ไปปะกั๋นนะครับ ได้ไปปะไปอู้ไปจ๋ากั๋น โอ้ นะครับเนาะ อันบ่ใจ้ว่าไปอันไป ปฏิบัติธรรมอะหยังกั๋นนักหนานะครับเนาะ คือได้ไปอู้จ๋ากั๋นเนี่ยนะครับเนาะ อันเรื่องตี้มันม่วนสำหรับคนเฒ่ากั๋นเนี่ยนะครับ ก็คือเรื่องได้อู้กั๋นเนี่ยนะครับ เพราะอั้นก็ เฮาก็หื้อเป๋นก๋านหื้อโอกาสอันนึ่งนะครับเนาะ ป้ออุ๊ยแม่อุ๊ยได้ไปวัดก็ม่วนอกม่วนใจ๋นะครับเนาะ อันฮับศีลฮับปอนอะหยังแล้วก็ปิ๊กบ้านปิ๊กจองกั๋นมาอี้นะ เพราะฉะนั้นเนี่ยนะครับ แต่ก่อนนั้นเนี่ยนะครับ วันศีลวันธรรมนี่เป๋นวันตี้คนเฒ่าเปิ้นกองหากั๋นเนาะนะครับ ถ้าเป๋นวันเดือนเป็งนี่อี้แต๋มซ้ำฮ้ายอะนะครับเนาะ จ้วยกั๋นเซาะ จ้วยกั๋นหา จ้วยกั๋นผ่อมานะครับเนาะ ปอผ่อมาอะหยังตังหลายเอามาได้เสร็จเรียบร้อยแล้วเนี่ยนะครับ อันเนี้ยครับเปิ้นก็จะไปอัน ไปตานข้าวแหละนะครับเนาะ น้ำหยาดมีเต้าใดมีปี๊มันก่อนนะครับเนาะ อันปี๊ก็คือเอาไปเขียนจื้อใส่กั๋นนะครับ ขันข้าวเวลาเปิ้นเอาไปตานนี่นะ ปะโถนะครับเนาะ แต่ก่อนนี่ก็ตานนักตานหลายแต๊ๆ นะครับ คนนึ่งตานกั๋น จะตานหื้อกี่คนนะครับ อันสามคนก็สามขันน่ะนะครับ เพราะว่าเปิ้นจะบ่ตานอันขันเดียวแล้วก็อุทิศไปหื้ออันสามคนสี่คนนะ เปิ้นกั๋วมันลู่กั๋นนะ เพราะอั้นก็ตานของใผของมัน อันนี้ตานไปหาอุ๊ยแก้วขันนี้ อันนี้ตานไปหาอุ๊ยคำนะ อันนี้ตานไปหาอันลุงมีอี้เนาะนะครับ เปิ้นก็จะเอาใส่ไว้เป๋นขันเป๋นขันเนาะนะครับ ยกไปตานกำขันกำขันนั้นนะนะครับเนาะ อ่ะ ขันนี้เอาไปตานก่อน แล้วก็คนอื่นแถมนั้นนะครับเนาะ เพราะว่าต่างคนก็ต่างเขียนปี๊ใส่ลงไปในหั้นโด เขียนจื้อนะครับ เขียนจื้อ จื้อใผ เฮาจื้อใผ จะตานอุทิศไปหื้อใผแถมอี้นะ น้ำหยาดเปิ้นก็จะเอาใส่ในขันข้าวหั้นนะนะครับ เกณฑ์ตุ๊เจ้าเสร็จเรียบร้อยแล้ว ตุ๊เจ้าก็จะไล่เก็บเอาน้ำหยาดออกมาแหละนะครับเนาะ ถ้าตุ๊เจ้าบ่เก็บคนเดียวก็ศรัทธาก็จ้วยกั๋นเก็บออกหื้อกั๋นนะครับ เก็บน้ำหยาดออกหื้อโลด พอเก็บน้ำหยาดออกหื้อเสร็จเรียบร้อยแล้วเนี่ยนะครับ อันตุ๊เจ้าเปิ้นก็จะปั๋นปอนก่ะ พอตุ๊เจ้าปั๋นปอนเนี่ยนะครับ อัน โอ้ ไล่ออกหมดเน่อนะครับเนาะ เอวังโหตุไปแล้วนี่นะ อันศรัทธาใผตี้ไหนยังได้ตานไปหื้อใผนะ 10 ขันก็ว่ากั๋น 10 เตื้อนะครับเนาะ อันถัดนั้นหมายมีป้ออุ๊ยแก้วแม่อุ๊ยคำเป๋นเก๊าก็ว่าไปนะครับเนาะ แล้วก็ถัดนั้นมาถัดนี้มาเนี่ยนะครับ แล้วก็ปั๋นปอนไปตวยก็ตุ๊เจ้าเปิ้นจะหยาดน้ำไปตวยลูกนะครับ มันบ่ใค่มีฮีตครับตี้ว่าอัน โอ้ ศรัทธาหยาดคนเดียวเต้าเน่ออี้นะนะครับเนาะ อันแต่ก่อนนี่แต๊ๆ นี่นะ มันตุ๊เจ้าหยาดตังนั้นอะนะครับเนาะ ปะโถนะครับ เอากะละมังเหียอันนะครับ กะละมังกาหรือว่าอันเอาอันสลุงเหียอันนึ่งนะครับเนาะ หยาดน้ำใส่ ถ้ามันเต็มแล้วก็เอาไปอันหยาดใส่ไปตังนอกปู้นแถมนะครับเนาะ ปิ๊กมานั่งว่ากั๋นไปแถมใหม่อี้นะ หื้ออันบางคนเนี่ยนะครับ ตานกั๋นหลายขันนะครับ ตานกั๋นสี่ห้าขันนะครับ อันนี้ตานตี้ตุ๊เจ้าหลวง อันนี้ตานตี้พระน้อย อันนี้ตานตี้ตุ๊น้อยนะครับเนาะ เพราะฉะนั้นเนี่ยนะครับ แต่ละคนก็ไปไล่ตานกั๋น แล้วก็ถ้าเป๋นตึงหมู่บ้านเนี่ยนะครับ มันนักลูกนะครับ หมู่บ้านบางหมู่บ้านเนี่ยนะครับ ตี้ผมว่ามาเนี่ยนะครับ โอ้ บางหมู่บ้านนี่มีเป๋นร้อย 200 นะครับ กว่าจะตานกั๋นตึงหมดตึงเสี้ยงเนี่ยนะครับ ก็ใจ๊ระยะเวลาในก๋านตานขันข้าวกั๋นเหมือนกั๋นนะครับเนาะ บางคนก็ไปเจ๊า บางคนก็ไปขวายเองกั๋นนะครับ ก็ว่ากั๋นไปนะครับเนาะ อันนี้ก็เป๋นเรื่องของก๋านกิ๋นก๋านตานแหละนะครับ เดือนสี่เป็งนะครับ ถ้ามาแผวเมื่อใดแล้วเนี่ยนะครับเนาะ บ่ได้ตานขันข้าว บ่ได้ตานข้าวใหม่ โอ้ มันก็ตึงบ่แล้วใจ๋ครับ มันเหมือนกับว่าป้ออุ๊ยแม่อุ๊ย ป้อเมาะแม่หม่อนตี้เปิ้นต๋ายไปแล้วนี่นะ เปิ้นเหมือนกับมาท้าเฮากั๋นนี่หาอี้นะ ซะเตื้อเปิ้นก็กองหาเหมือนกั๋นลูก เอ๊ะ แต่หน่อบ่าหล้าจะมาตานข้าวหากั๋นนี่หา อี่หล้าจะมาตานข้าวหากั๋นนี่หาอี้นะ เปิ้นว่าผีตี้เปิ้นล่วงลับดับสังขารไปแล้วเนี่ยนะครับเนาะ อันเติงยามเปิ้นมาเปิ้นก็จะมานั่งท้ากั๋นเนี่ยนะครับเนาะ โอ้ ปอมาท้ากั๋นมาแล้ว คนนั้นก็ตานหื้อมาละนะ คนนี้ก็ตานหื้อมาแล้ว ผีต๋นนั้นก็ได้ฮับไป ก็ต๋นนี้ก็ได้ฮับไป แล้วอันป้ออุ๊ยแม่อุ๊ยเฮาบ่ได้สักกำอี้นะนะครับ โอ้ย เขายังบ่ตานมาหื้อเฮาเหียสักกำหาอี้นะ บ่อุทิศผลบุญผลกุศลไปหื้อเฮาสักกำหาอี้นะ ก็จะมาจ่มมาเดือดกั๋นอยู่หั้นนะครับเนาะ เพราะอย่างอั้นเนี่ยนะครับเนาะ ก็อันเมื่อเถิงวันเดือนเป็งกั๋นมาแล้วอย่างอี้นะครับเนาะ ก็ไปตานกั๋นนะครับเนาะ ตานกั๋นข้าวกั๋นไป ไปวัดไปวานะครับ ตานกั๋นข้าว อุทิศผลบุญผลกุศลหื้อเปิ้นเหีย เผื่อเปิ้นท้าหานะครับเนาะ ถ้าเปิ้นบ่ท้าหาผลบุญผลกุศลนั้นก็จะได้ปิ๊กมาหากับหมู่เฮาเนาะอี้นะ อ่ะ ตานกั๋นข้าวขันน้ำกั๋นไปแล้วนะครับเนาะ ก็เดี๋ยวก่อนนะครับ ยั้งฟังเพลงกั๋นสักเพลงก่อนดีกว่านะครับ ก็เดี๋ยวเฮาก็ปิ๊กมาอู้มาจ๋ากั๋นต่อครับ นอกจากว่าเผาหลัวหิงพระเจ้าแล้ว ตานขันข้าวขันน้ำแล้วเนี่ยนะครับ ยังมีอันหยังตี้จะต้องมาเยียะกั๋นแถมในเดือนสี่เป็งนี้นะครับเนาะ ฟังเพลงกั๋นก่อนครับ เจิญเลยครับ คนแก่ก็ชอบฟังซอ บางคนนี่หนอ ชอบเพลงลูกทุ่ง บางคนชอบเพลงสตริง ฮ้องชอบจริงๆ สากลและลูกกรุง ไอ้หนุ่มวัยรุ่นไฟแรง ชอบแม็กกะแดน รสนิยมสูง เดี๋ยวนี้เปิ้นมีคอนเสิร์ต วิทูรและเบิร์ด เปิดกั๋นลั่นกรุง เอา ปอเตี้ยงปอขวายใผบ่ลุกสักคน ไอ้หลานเฮ้ย หลานสุดตี้ฮักของอุ๊ย ปอขวายแล้วบ่ลุกเต้าบ่าเดี่ยว ตื่น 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 ไป ไปซื้อเมี่ยงหื้ออุ๊ยกำ ไป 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 ไปซื้อเมี่ยงหื้ออุ๊ยกำ เข้าใจ๋ บ่ไป ขี้คร้าน โอ้ ใจ๊หยังตึงบ่ได้บ่ ใจ๊ได้ แต่เป๋นบางเวลา รอหื้ออารมณ์ดีต่างหาก ป๊าบ บ่าไหนลูกเตื้อ อารมณ์ดีถ้ามีเงินใช้ ใจ๊ได้ง่ายๆ บ่จ่ายเงินได้ ใจ๊ได้ แม่นก่ออุ๊ย ปะจะหา ท้อ ไอ้คอนเสิร์ตขึ้นสมอง อุ๊ย ใจ๊เยียะหยังบ่าเยียะ บ่าทีไปดูคอนเสิร์ต เปิ้นหื้อฮ้องเพลงตวย ฮ้อง เปิ้นหื้อถอดเสื้อ ถอด มันเป๋นญาติโกโหติกาหยังของถู ไอ้คอนไอ้เสิร์ตเนี่ย บ่าไหนลูกเตื้อ หลานบ่าวลุงมีนึ่งคน มันวกวนสับสนว้าวุ่น เฮาบอกหื้อไปโรงเรียน ขยันหมั่นเพียร เพื่อเหลือเกื้อกูล สำรายจื้อบ่มีในสำเนา ตุ๊กใจ๋แต่เฮาจักเจ้าหัวหมุน เพราะว่าจื้อมันสับปะดน มันก็เลยตกหล่น ต้องมาค้นที่ลูน มา มานี่ บ่าหลาน บ่าหลานสุดขม่อมออกงอ อยู่ไหนแป๋งต๋าเหมือนเครื่องคิดเลขบ่า อัน สวัสดีครับ ท่านนายอำเภอ โอ้ นายอำเภอ บ่ใจ้นายอำเภอ ขอโต้ษครับ ผมขอเขียนจื้อหื้อหลานผมกำเต๊อะครับ โธ่ ใหญ่ขนาดนี้ยังบ่มีจื้อเต๊อะกะครับ อันจื้อแต๊มันมีครับ แต่มันเขียนบ่ได้ครับ เออ ถ้าเขียนบ่ได้ หื้อไปหาป้อหลวงและกำนันปู้นเน่อ โอ้ย ผมไปมาหมดละครับ ถ้าเขาเขียนได้ ผมจึงบ่ผดมาตี้นี่ครับ ครับ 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 เอาละ แล้วละอ่อนนี่เกิดปี๋อะหยังครับ เกิดปี๋ฟ้าผ่าอี่เมืองนะครับ โอ้ ผมจ๋ำบ่ได้ละครับ โอ้ อันมันจื้อว่าใดครับ ผมจะเขียนหื้อครับ อันจื้อเด็กชายครับ ถ้าอย่างนี้ผมก็เขียนบ่ได้ครับ เปลี่ยนจื้อใหม่บ่ ผมจะเปลี่ยนหื้อครับ บ่ได้ครับ เขาจะเปลี่ยนหลายคนละ เปลี่ยนมาได้เมื่อยกู้เตื้อครับ เป๋นไปได้กะลุง แต่นะ ผมตึงฮ้องไอ้ อี้แหละครับ นายอำเภอเฉลิมชัยท่านว่า ผมก็จบปริญญาใช่โง่เง่าเต่าตุ่น แต่ว่าจื้อนั้นเขียนบ่ได้ เอาสำเนาปิ๊กไป เปลี่ยนใหม่เต๊อะคุณ สำว่าจื้อเป๋นสิริมงคล จะทำหื้อตนถูกโฉลกโจบหนุน นายอำเภอใจ๊ไปหาผู้ว่า ผลลัพธ์ออกมาผมเขียนบ่ได้ครับคุณ อ่ะ มึงมานี่ นั่งนี่ นั่งนี่ ไอ้เกิดบ่จับหยาม อัน สวัสดีครับ เจ้าหน้าที่ศาลากลางท่านขุนครับ ผมเป็นเสมียนครับ ครับ ไอ้เหมียนครับ อัน ขอเขียนจื้อหื้อหลานผมกำเต๊อะครับ อะหยังคนป้อใหญ่มอกอี้ยังบ่ได้ตั้งจื้อเตื้อ นี่ต้องไปแจ้งภูมิลำเนาเดิมแล้วเน่อ โอ้ย บ่อะลำเนาลำแนวหยังสักอย่าง ไปมาหมด ไปเขียนบ่ได้สักคนครับ มันอย่างใดบ่ล้ำเหลือ มา ผมจะเขียนหื้อ ครับ ครับ แล้วก็ปิ๊กเอาไปอำเภอเน่อ ครับ จื้อมันว่าใดครับ จื้อมันว่าไอ้เด็กชายครับ โอ้ จื้อหยังกะครับ เด็กชายเนี่ยครับ โอ้ มันมีตั๋วอะหยังพ่องอะ มันสะกดอย่างใดอะ ผมก็เขียนบ่ได้นะครับ อันผมไปมาอย่างนี้ครับ โอ้ ถ้าอย่างอี้ผมก็เขียนบ่ได้เน่อ โอ้ นั่น ปิ๊กไปบ้านได้ไป ไอ้ โอ้ ตึงบ่ได้ละอี้บ่ครับ บ่ได้ละอี้ เขียนบ่ได้ละ ปะ ไอ้ แหล่งสุดท้ายเป๋นตี้เปิ้งของลุง ปู๊นนะ หนังสือพิมพ์ไทยนิวส์ปู๊นนะบ่ะ เปิ้นข้องหนังสือดี ไปเต๊อะ ไปตี้หนังสือพิมพ์ไทยนิวส์บ่ะ ไป ไอ้ เอานะครับเนาะ ฟังเพลงกั๋นไปแล้ว ทีนี้ก็ปิ๊กมาอู้จ๋ากั๋นต่อครับ สาระธรรมกำเมือง ผมวิโรจน์ อินทนนท์ ก่ำลังอู้จ๋ากับเจ้าปี้นายน้องของเฮา ในช่วงเวล่ำเวลานี้กั๋นอยู่นะครับเนาะ วันนี้ก่ำลังอู้จ๋ากั๋นด้วยเรื่องของเดือนสี่เป็งอยู่นะครับ เพราะว่าเดือนสี่เป็งนั้นต๋ามฮีตต๋ามฮอยของบ้านเฮาแล้วเนี่ยนะครับ โอ้ เป๋นงานบุญตี้ใหญ่ดูนะครับ เพราะว่ามันเป๋นช่วงเวลาตี้เฮาจะได้ตานข้าวใหม่กั๋นละนะครับเนาะ ทีนี้บ้านเฮาตานข้าวใหม่เนี่ยนะครับ ก็บ่ใจ้ว่าตานขันข้าวอย่างเดียวนะครับเนาะ มีแถมอย่างนึ่งครับ ตี้บ้านเฮา อันเฮาจะเยียะกั๋นในช่วงเนี้ยนะครับ นั่นก็คือว่าเฮาจะตานข้าวล้นบาตรครับ เฮาจะตานข้าวล้นบาตรนะ นั้นข้าวล้นบาตรเป๋นจาใดอ่ะ อี้นะ คือจะเอาข้าวสารไปตานตวยนะครับ คือตี้เป๋นข้าวใหม่นี่นะ นะครับ ไปสีมาแล้วนะครับเนาะ ก็จะเอาข้าวสาร บ่ฮู้นะครับ มันก็แล้วแต่เจตนาศรัทธากั๋นนะครับเนาะ บางท่านบางคนก็เอาไปลิตร 2 ลิตร บางคนก็เอาไปเป๋นถังปู๊นนะครับเนาะ แต่โดยส่วนนักเจ้นสมัยแต่ก่อนแล้วเนี่ยนะครับ มันก็บ้านละลิตรเนี่ยนะครับเนาะ โอ้ ได้กั๋น อันหลังคาละลิตรก็เด็ดเสี้ยงตี้แล้วครับเนาะ อันตี้วัดเนี่ยนะครับ เปิ้นจะแป๋งไว้โลดนะครับเนาะ เอาสาดมาปูละไว้หั้น อันส่องหน้าพระเจ้าหั้นนะครับ แล้วก็อันตังบนหั้นก็จะเอาบาตรมาวางละไว้เหียนะครับ อันศรัทธาไปก็จะเอาข้าวไปใส่ในบาตรหั้นนะนะครับเนาะ เอาข้าวไปหล่อใส่บาตรโลดนะครับ พอไปหล่อใส่บาตร ถ้ามันเต็มแล้วเนี่ยนะครับ ข้าวมันก็จะล้นลงมากั๋นนะครับเนาะ ล้นออกมาตังนอก มันก็จะมากองกั๋นแล้วนะครับ พอมันนักเข้านักเข้า โอ้ บาตรจ๋มอยู่ตังลุ่มปู๊นเหียนะครับ จักบาตรขึ้นมาตังบนแถม พอจักบาตรขึ้นมาตังบนแล้วก็ใส่กั๋นเข้าไปแถมติ๊กๆ อะนะครับเนาะ ก็เป๋นเรื่องของก๋านตานข้าวสารดูนะครับ พอตานข้าวสารแล้วเนี่ยนะครับเนาะ อันมีสักตี้ครับ สักตี้เปิ้นก็ตานข้าวเปือกตวยนะนะครับเนาะ เพราะว่าฮีตฮอยของแต่ละตี้นี่ก็บ่เหมือนกั๋นนะครับ สักตี้ก็เอาข้าวเปือกไปตวยนะครับ แต่ว่ามันจะต้องแยกกั๋นเลยนะครับเนาะ คืออันข้าวเปือกก็มีบาตรนึ่งนะครับ ข้าวสารก็มีบาตรนึ่ง อันตี้ใส่กั๋นไปแล้ว บางคนเปิ้นก็เอาข้าวเปือกไปลิตรนึ่ง ข้าวสารไปลิตรนึ่งนะครับ ก็เอาไปใส่กั๋น แยกกั๋นใส่คนละตี้คนละตางแหละนะครับเนาะ มันก็เป๋นอันหยังนะครับเนาะ อันสักตี้เปิ้นฮ้องว่าอันตานดอยข้าวนะครับ ตานดอยข้าว ดอยข้าวเนี่ยนะครับเนาะ อัน คือเวลาตี้เอาไปใส่ในบาตรไปแล้วเนี่ยนะครับ มันก๋องขึ้นมาแล้วเนี่ยนะครับ มันผ่อเหมือนกับม่อนดอยลูกนะครับ สักตี้เปิ้นฮ้องกั๋นว่า ตานดอยเงินดอยคำลูกนะครับ ดอยข้าวนี่นะนะครับเนาะ ข้าวเปือกนี่ผ่อสีมันแล้วนี่มันเหมือนกับคำลูกนะครับ ถ้าข้าวสารเนี่ยนะครับ มันเป๋นเงินนะ เฮาก็ว่า ตานดอยเงินดอยคำนะ หล่อข้าวนะ หล่อข้าวสาร หล่อข้าวเปือกนะ เพราะฉะนั้นเนี่ยนะครับ หลายตี้หลายตางเปิ้นก็จะเอามาเยียะกั๋นอย่างเงี้ยนะครับเนาะ ทีนี้ว่าตางบ้านเฮาเนี่ยนะครับ เฮาตานตึงข้าวเปือกข้าวสารนะฮะ ถ้าข้าวเปือกเนี่ยนะครับ วัดเปิ้นก็เก็บไว้เหมือนกั๋นนะครับ อันเอาหื้อศรัทธายืมไปพ่องนะครับ คนใดตี้ว่าอันบ่มีข้าวก็มายืมเอาข้าวนี้ไปก็มีนะครับเนาะ แต่สักเตื้อสักทีก็เอาไปสีนะครับ เอาเก็บละไว้ก่อน จ๋นว่าข้าวสารนั้นเนี่ยนะ มันกิ๋นเสี้ยงหมดไปแล้ว ก็เอาข้าวเปลือกเนี่ยไปสีก่ะนะครับ ก็เอามาเก็บไว้วัดหั้นนะนะครับ เพราะต๋ามบ้านเฮาเนี่ยนะครับ ปอมันออกแล้งมาแล้วนี่นะนะครับเนาะ มันตึงนักแก่นะนะครับ อันข้าวสักเตื้อนี่ข้าวมันบ่ปอครับตี้วัดนะ ถ้าวัดใดพระเณรหลายแถมซ้ำฮ้ายอะนะครับ ถ้าพระเณรหลายเนี่ยนะครับ จะไปกุมบาตรต๋อนเมื่อเจ๊าอันหยังมาก็แล้ว อันกิ๋นเมื่องายเมื่อตอนข้าวมันบ่ปอ ก็จะได้เอาข้าวสารเนี่ยครับเนาะ ตี้เอาไปตานกั๋นนี่นะ มาข้าวสารนึ่งข้าวกั๋นพ่องนะครับเนาะ เยียะกิ๋นกั๋นไปพ่องเนี่ยนะครับ ผมว่าอันเจ้นสมัยแต่ก่อนแต๊ๆ แล้วเนี่ยนะครับ ก็ได้หันว่ามันมีประโยชนะอยู่อย่างเอี้ยนะครับเนาะ เพราะฉะนั้นเปิ้นก็ตานกั๋นนะครับเนาะ เผื่อไว้ว่าตุ๊เจ้าของเฮาเนี่ยนะ จะเอาไว้ได้กิ๋นได้ใจ๊ได้กิ๋นกั๋นในต๋อนปุ้นยามแล้งปุ้นนะ ก็อันเนี้ยนะครับ ก็เป๋นประโยชนะกั๋นได้ลูกนะครับเนาะ แต่ก็อย่างว่านะครับเนาะ ข้าวสารนะครับ เพราะว่าอันมันเป๋นข้าวนึ่งแต๊เหมือนกั๋นนะนะครับเนาะ แต่ก่อนนี้ข้าวเจ้ามันบ่ใค่มีลูกนะครับ อันมันมีก็บ่ใค่กิ๋นกั๋นเต้าใดนะครับเนาะ โดยส่วนนักแล้วตางบ้านเฮาก็จะเยียะข้าวนึ่งกั๋นเนี่ยนะครับ ปอว่าอันเยียะข้าวนึ่งกั๋นหมดแล้ว แต่ละตี้แต่ละตางเอาข้าวขึ้นหลองกั๋นไปแล้ว เอาสีมากิ๋นกั๋นเนี่ยนะครับเนาะ ก่อนจะกิ๋นก็เอาไปตานกั๋นนะครับเนาะ บ่ว่าจะเป๋นข้าวสุกกา จะเป๋นข้าวสารกาอี้นะ ก็เอาไปตานกั๋น ได้หลังคาละลิตรก็ปอละนะครับเนาะ สักตี้ก็อันข้าวเปือกเหียลิ้น ข้าวสารเหียลิ้นนะครับ ขันข้าวเหียสองสามขันก็ตานกั๋นไปก่ะนะครับเนาะ ทีนี้อันข้าวเนี่ยนะครับ เวลาเอาไปตานแล้วเนี่ยนะครับ มันเป๋นข้าวนึ่งแต๊เหมือนกั๋นนะ แต่มันบ่ใจ้พันธุ์เดียวกั๋นลูกนะครับเนาะ อันนั้นเป๋นข้าวลาย อันนั้นเป๋นข้าวซิว อันนั้นเป๋นข้าวกอขอนะครับ อันหยังบ่ฮู้นะครับเนาะ แต่ก็เอาไปตานตวยกั๋นนะ นะฮะ พอเอาไปตานแล้วก็ไปใส่ในบาตรตวยกั๋นหั้นนะนะครับเนาะ มันก็อันน่ะก็ปนกั๋นไปอยู่หั้นน่ะนะครับเนาะ ผสมผสานกั๋นไป ปนกั๋นไปอยู่ในหั้นน่ะนะครับเนาะ สูนอะสูนอานกั๋นนะครับ แต่ว่าข้าวเนี่ยนะครับ มันบ่เหมือนกั๋นนะ ข้าวบางอย่างเนี่ยนะครับ แจ้เมิน บางอย่างแจ้น้อยนะครับเนาะ อันสักอันเนี่ยนะครับ นึ่งจะต้องนึ่งไว้เมินๆ เหียหน้อย ต้องอ่อมมันไว้เหียหน้อยนะครับ ข้าวมันเถิงจะอันอ่อนดีอี้นะ แต่ว่าถ้ามันเป๋นข้าวสารตี้เอาไปสูนกั๋นอย่างอี้แล้วเนี่ยนะครับ มันตึงผ่อบ่ได้นะครับเนาะ อันเวลานึ่งไปแล้ว แจ้ไปจะไปแยกจะมาคัดจะได้นะครับเนาะ ก็มันเป๋นข้าวสารมาเหมือนกั๋นแล้วหมดลูกนะครับเนาะ จะเม็ดสั้นเม็ดยาวกาก็บ่ฮู้นะครับ ตุ๊เจ้าพระเณรก็ตึงบ่เดือดสักเตื้อนะครับ เอามาแจ้แล้วก็เอามานึ่งกั๋นนะครับเนาะ พอเมื่อเจ๊านึ่งข้าวกานะครับ เมื่อตอนนึ่ง เมื่องายนึ่งข้าวกาอี้นะ อันนึ่งสุกล่มดีละนะครับเนาะ อ่อนดี เออ อันนึ่งแข็งอยู่ก็มีนะครับเนาะ มันตึงเวลาตี้เฮากิ๋นข้าวสูนกั๋นเนี่ยนะครับ มันตึงเป๋นอย่างเงี้ยนะครับเนาะ อันใจ๋ก็กึ๊ดอันนึ่งเหมือนกั๋นว่า เออ คนอยู่วัดเนี่ยนะ ตี้มันใหญ่โวย ตี้เปิ้นว่ากิ๋นข้าวหลายไหกานะครับเนาะ อันนอกจากว่ากิ๋นข้าวหลายไหแล้วเนี่ยนะ มันก็กิ๋นข้าวหลายลิตรอันนี้ตวยนะ นะ ก็อันบ่จ่มบ่เดือดอะหยังนะครับเนาะ พระสงฆ์องค์เณรนี่นะ เปิ้นเอามาตานจะใดก็กิ๋นกั๋นไปอย่างอั้นน่ะนะครับเนาะ ดันยังแค้นกั๋นนะครับ ยังแค้นว่ามันบ่ใจ้เอาข้าวเจ้าไปสูนข้าวนึ่งดูนะครับ เพราะถ้าเป๋นอันข้าวเจ้าไปสูนข้าวนึ่งแถมซ้ำฮ้ายนะครับ ปะโถ มันตึงอะหยังหวานนะนะครับเนาะ เอามานึ่งมาตวยกั๋น อันนึ่งก็ปะโถ ใก้ไปเหียหมดแล้วนะครับ อันนึ่งก็ยังแข็งอยู่เอี้ยนะ มันตึงมีสะปะสะปันแล้วนะครับเนาะ อันถ้าเอาอันข้าวนึ่งน้อยไปสูนอันข้าวเจ้านะครับ เอาไปหุงนะครับ เอาไปต้มไปหุงก็ปะโถ ผ่อกั๋นไปแถมอย่างนึ่งนะครับ แต่ว่าอันประเดี๋ยวเนี่ยนะครับเนาะ มันก็ข้าวเจ้ามันก็มีนักแหละนะครับ เพราะว่าอันประเดี๋ยวนี้คนกิ๋นข้าวเจ้าก็มีนักแล้วนะครับเนาะ คนตังอื่นตังไก๋เปิ้นมาอยู่กั๋นต๋ามบ้านเฮาแถมนี่นะ เพราะฉะนั้นเนี่ยนะครับ ประเดี๋ยวนี้เฮาก็ปลูกข้าวเจ้ากั๋นนักนะครับ แต่ว่าเถิงจะใดก็แล้วแต่นะครับเนาะ ในเวลาตี้เอาไปตานตี้วัดเนี่ยนะครับ บ่ว่าจะเอามาเป๋นหล่อดอยเงินกา ดอยคำกานะครับเนาะ เอาข้าวสารไปตานกาอี้นะ มันเป๋นข้าวหยัง ประเดี๋ยวนี้วัดจ๋ำเป๋นได้แยกกั๋นแถมเน่อนะครับเนาะ อันนี้เป๋นข้าวเปลือกนะ อันนี้เป๋นข้าวเปลือกเจ้า อันนี้เป๋นข้าวเปลือกนึ่ง อันนี้เป๋นข้าวนึ่ง อันนี้เป๋นข้าวสารนึ่ง อันนี้เป๋นข้าวสารเจ้าอี้นะ แต่ว่าแต่ก่อนแต๊ๆ แล้วถ้าใผเป๋นข้าวเจ้านี่เปิ้นจะเอาใส่ถุงไว้แถมตี้นึ่งดูนะครับเนาะ เอาใส่ไปแล้วผ่อแล้วมันก็เหมือนกับว่ามันแยกไปในตั๋วนะครับ ก็อันนั้นก็ดีไปแถมอย่างนึ่งนะครับเนาะ สำหรับวัดวาครับ อันนี้เป๋นฮ่อมนะครับ ตี้ว่าตังบ้านเฮาเนี่ยนะครับ ในเวลาตี้เฮากิ๋นเฮาตานกั๋นไปเนี่ยนะครับ มันก็จะมีเป๋นช่วงเป๋นยามของมันไปเนาะนะครับเนาะ แล้วเดือน 3 มานะครับเนาะ ในช่วงเดือน 3 นี่มันบ่ใค่มีกิ๋นมีตานหยังกั๋นนักเต้าใดครับ เพราะว่ามันเป๋นช่วงตี้เฮาก่ำลังอิดกั๋นกับข้าวกับน้ำอยู่นะครับ อันเกี่ยวข้าวตี๋ข้าวอันหยังกั๋นก็ยังบ่แล้วเตื้อ เพราะฉะนั้นเนี่ยนะครับ ก็พอมาแผวเดือน 4 เนี่ยนะครับ ก็เป๋นเรื่องของก๋านกิ๋นก๋านตานกั๋นแต๊ๆ แล้วนะครับเนาะ อันนี้ก็เป๋นเรื่องกิ๋นเรื่องตานของเดือน 4 นะครับเนาะ ตี้ได้อู้ได้จ๋าได้ว่ากั๋นมาเนี่ยนะครับเนาะ ก็เดี๋ยวเฮาก้อยปิ๊กมาว่ากั๋นต่อแถมนะครับเนาะ ว่าจากนี้แล้วมันมีหยังไปแถมนะครับเนาะ สี่เป็ง สี่เป็งเนี่ยนะครับ เฮายั้งฟังเพลงกั๋นแถมสักเพลงก่อนดีกว่านะครับเนาะ ก็เดี๋ยวก้อยปิ๊กมาอู้จ๋ากั๋นต่อครับ เจิญเลยครับ เขารู้กันมาตั้งนานแล้วละลุง ว่าอีลุงชราเฒ่าแก่ อีดออดบ่ใค่สบาย ร่างกายสุขภาพอ่อนแอ กินข้าวบ่ลำย่ำแย่ เฒ่าแก่อยู่ไปตามบุญ อันไหว้สาครับตุ๊ลุง เออ โยมใจ๋กา วันนี้ออกใจ๋อย่างใดมาวัดนี่ฮะ อันบ่ใค่สบายนะ กิ๋นข้าวก็บ่ลำ นอนก็บ่หลับ กระช่ายกระฉับปิ้นไปปิ้นมา อันก่อนว่างีบต๋าหลับก็หันสาวน้อยขาวๆ อวบๆ ถ้าจ๋ำได้ฝันหันได้รถเบนซ์คันใหม่วะ มันอย่างอั้นหาต้าน ถ้าอาก๋านอย่างอี้เปิ้นฮ้องว่ากิเลสตัณหา ตางแก้มันก็คือเฮาต้องฆ่าเหีย ฮะ อันไปฆ่าอี้มันก็เป๋นบาปก่าตุ๊ลุง บ่ใจ้หื้อไปฆ่าใผ ฆ่ากิเลสตัณหา เอาศีลห้าไปปฏิบัติเน่อลุงใจ๋เน่อ ข้าฮู้กั๋นมาตั้งนานแล้วเท่าใด ว่าจิตใจ๋ของลุงไม่แน่ รวนเรเปลี่ยนแปลงง่ายดาย ร่างกายจิตใจ๋ผันแปร เอ็นดูเหียลำคนแก่ ไม่แน่ไม่นอนสักที เออ เป๋นจาใดพ่องลุงใจ๋ ตั้งแต่เอาศีลห้าไปถือ ดูหน้าต๋าสดใส มีสง่าราศี จะเพิ่มเป๋นศีลแปดกา ฮ่า อันตะอี้ก็ปอจะต๋ายแล้วตุ๊ลุง อันตี้มานี่นะ ก็ย้อนว่าจะเอาศีลมาคืน จักเกิ่งเอี้ย จะได้ก่อ โฮ่โฮ่ หาใผว่าสักเตื้อโยมใจ๋เฮ้ย จะเอาศีลมาคืนเป๋นเกิ่งเป๋นก๋าง โฮ่ อันถ้าอย่างอั้นก็ขอคืนแค่สองข้อ อีกเต๊อะ อ่ะ อย่างเช่น ข้อตี้หนึ่งเนาะ ห้ามฆ่าสัตว์ ซ้ำเตื้อยุงกัดเฮาจะตบเนาะ ก็กั๋วเป๋นบาป ข้อตี้สอง ห้ามลักทรัพย์ บางเตื้อเนี่ย กิ๋นเนี่ยว่าจะไปจักเอาจะไขบ้านอี่ต๋า ข้างฮั้ว สักสองสามเก๊า ก็กั๋วเป๋นบาปเป๋นกรรม ขอคืนสองข้อนี้เต๊อะ ตุ๊ลุง อ่ะ ฮับมาเต๊อะ อะละ ผมก็จะเลยไปแล้วนะเนาะ ลาละ เขาฮู้กั๋นมาตั้งนานแล้วล่ะนา ว่าลุงต๋าชราเฒ่าแก่ ถือศีลนักแต่ก็บ่ไหว ถือไปมันตึงหนักนักแก่ เอ็นดูลุงเต๊อะลุงแก่ นักแต่ลุงตึงทนแล้วบ่ไหว โอ้ย มาแถมละกั๋นนะโยมใจ๋เฮ้ย เออ ถ้าจะกึ๊ดใจ๋ได้เนาะ จะมาเอาศีลสองข้อปิ๊กไปปฏิบัติแถมบ่ เออ อนุโมทนาเน่อโยมเน่อ บ่ใจ้ ไปอู้อั้นนะต้าน ตี้มานี่นะ จะเอาศีลตี้เหลือสามข้อมาคืนหื้อเหียนะกะ อ๋อ อ๋อ หา อย่างศีลข้อสาม มันก็อดแอบ่ได้ก็ลุงน้อยจะมาเต๊อะ ฮ่า อันข้อสี่ก็เหมือนกั๋นนะ มุสา มุสาเนี่ย ห้ามบ่หื้อจุกั๋น ซ้ำเตื้อละอ่อนไห้ รำคาญหูก็จ๋ำเป๋นได้จุมันดักลูกต้าน ศีลข้อห้านี่ซ้ำฮ้ายนี่ อันนี้นะ เอ็นดูเจ้า ขอคืนหมดเต๊อะครับ เจ้า ยองเนี่ยเนาะ เอาบ่เอาก็ต๋ามใจ๋เต๊อะ ไปละ ตะวันจะลับดอยละ ไปละครับ ไหว้สา ไหว้สา เออ เออ เดี๋ยวนะ เดี๋ยวนะ โยมใจ๋เฮ้ย โยมใจ๋ เอ้ย สัตว์โลกย่อมเป๋นไปต๋ามกรรมเนาะ เอาละครับเนาะ ฟังเพลงกั๋นไปแล้วนะครับ ทีนี้ก็ปิ๊กมาอู้จ๋ากั๋นต่อกั๋นนะครับเนาะ เฮากำลังอยู่อู้จ๋ากับกั๋นด้วยสาระธรรมกำเมืองครับ ผมวิโรจน์ อินทนนท์ กำลังอู้จ๋ากับเจ้าปี้นายน้องของเฮาในช่วงเวล่ำเวลานี้กั๋นอยู่นะครับ วันนี้เอาเรื่องของเดือนสี่เป็งมาเล่าหื้อกั๋นฟังนะครับเนาะ สี่เป็งครับ นอกจากว่าตานข้าวใหม่แล้วนะครับ ตานข้าวหลามแล้ว โอ้ ถ้าเป๋นตังอัน ตังอีสานปู๊นมีตานข้าวจี่นะครับ แต่บ้านเฮานี่มันบ่ใค่มีครับ แต่ว่าหื้อมันเปิงเหมือนกั๋นนั่นนะครับเนาะ อันเดือนสามเดือนสี่ตานข้าวจี่ข้าวหลามนะฮะ เดือนสามตานข้าวหลามข้าวจี่ เดือนสี่ตานข้าวจี่ข้าวหลามนี่นะ นะครับเนาะ แต่แต๊ๆ แล้วเนี่ยนะครับ ของเฮานี่ก็มีก้าข้าวหลามเนี่ยนะครับเนาะ ตี้เฮาตานกั๋นนะนะครับ แล้วก็อันมีตักข้าวล้นบาตรนะครับ ตานข้าวสารนะ ตานข้าวสารกั๋นไปแถม แต่ว่าอันประเดี๋ยวเนี่ยนะครับเนาะ เฮาก็มาผ่อประเดี๋ยวนี้ เอ๊ะ เวลาคนเยียะนาประเดี๋ยวนี้นะ ข้าวก็บ่ได้ขึ้นหลองนะ เพราะว่าประเดี๋ยวนี้โดยส่วนนักแล้วเยียะนากั๋นแล้วเนี่ยนะครับเนาะ ปู๊นน่ะนะครับ มันไปอยู่โฮงสีหมดอะนะครับ เกี่ยวข้าวก็เอารถเกี่ยวลูนนะครับ ล่ม ล่ม ล่มอะนะครับเนาะ แล้วก็เฮาก็บ่มีตี้ตากข้าวแล้วนะครับเนาะ ปู๊นส่งแผวโฮงสีปู๊นน่ะ เป๋นน้ำแล้วเหียนะครับเนาะ นับสตางค์ปิ๊กมาอย่างเดียวแต่อันไหนน่ะ เอ๊ะ แล้วอย่างอี้จะไปเอาข้าวตี้ไหนมาตานแถมบ่นี่หาอี้น่ะ ก็อันจะใดก็แล้วแต่นะครับเนาะ ก็หื้อมันได้ข้าวใหม่มาก็แล้วกั๋นเต๊อะนะครับเนาะ อันไปซื้อเอากะนะครับ ประเดี๋ยวนี้เฮาขายข้าวเปลือก เฮาซื้อข้าวสารดูนะครับ อันคนเยียะไฮ่ไถนาประเดี๋ยวนี้ซื้อข้าวกิ๋นเหมือนกั๋นจะไปตึงหมดอะนะครับ มันมีน้อยครับคนตี้ว่าอันจะไปเกี่ยวมือนะครับเนาะ แล้วก็เอามาตี๋นะครับ เอามาเก็บขึ้นหลองอะหยังตังหลายนะครับ โอ้ ขนไปสี่กำอัน ถังสองถัง กำเปียดสองเปียดอี้นั้นนะครับเนาะ มันก็เซาะหายากเหมือนกั๋นนะนะครับเนาะ เพราะว่าเวลาเอาไปเข้าไปสีไว้ จะสีกำนักไว้ก็บ่ได้นะฮะ กิ๋นบ่ตัน ถ้ากิ๋นบ่ตันมามอดก็มาลู่กิ๋นแถมเมาะอี้นะ อันแต่ก่อนนี่เวลาสีข้าวนี่มันสีกำหาบแต่อันนั้นนะครับเนาะ สีกำหาบ สีกำถังเนาะ ได้มาก็เอามาอยู่กิ๋นกั๋นได้ 7 วัน 8 วัน ก็เอาไปสีเข้ากั๋นแถมใหม่แถมใหม่นะ แต่ว่าประเดี๋ยวนี้เฮาขายข้าวเนี่ยนะครับ มันออกจากต้งเนี่ยนะครับ เฮาก็ปุ้นน่ะนะครับ เข้าโฮงสีเหียเป๋นน้ำแล้วปุ้นน่ะไอ้น่ะ พอเข้าโฮงสีอันปุ้นน่ะนะครับ โฮงสีหลวงปุ้นน่ะตี้เปิ้นฮับซื้อน่ะนะครับ โอ้โห ประเดี๋ยวมันซ้ำฮ้ายกั๋นนะครับเนาะ ข้าวมันซ้ำแปงเหียไอ้น่ะ ปะโถ ก็เป๋นอันดีอันม่วนกั๋นแต๊ๆ นะครับเนาะ ขายข้าวนี่นะ แต่เฮาบ่ใค่กึ๊ดเติงหาตะใดครับ ในยามตี้เฮาซื้อกิ๋นนี่นะ เพราะว่าต๋อนตี้เฮาซื้อกิ๋นนี่ มันแปงเนาะ เฮาก็จะจ่มก็บ่ได้แถมเมาะ จะเดือดก็บ่ได้แถมเมาะนะครับ เพราะว่าเฮาขายแปงดูนะครับ ต๋อนตี้ขายได้ราคาดีๆ ตี้มันแปงๆ นี่นะ โอ้ เป๋นอันม่วนอกม่วนใจ๋กั๋นแต๊ๆ นะครับเนาะ ถัง 15 16 บาท เป๋นดีม่วนครับ แต่ต๋อนเฮาซื้อกิ๋นเนี่ยนะครับเนาะ เอาละนะครับเนาะ แปงกั๋นหน้อยก็จ๋ำเป๋นได้อดเอานะครับเนาะ ลิตร 20 ลิตร 30 ก็จ๋ำเป๋นได้ซื้อแหละนะครับ เพราะมันของมันจะกิ๋นโลดนะครับ แต่ทีนี้ถ้าจะเอาไปตานนะครับ ถ้าจะเอาไปตาน เออ มันบ่ใจ้ข้าวตี้มันปลูกในต้งเฮาลูก ถ้าเอาไปตานอย่างอี้นี่ ป้ออุ๊ยจะบ่เปิงใจ๋ก้าหาอี้นะ นะครับ เอ๊ะ จะมาว่าป้ออุ๊ยบ่เปิงใจ๋ มันก็ถ้าจะบ่ได้ละก้านี่หา แต่เนาะ เพราะว่าอันเฮาก็ได้ตานไปหื้อแล้วลูกนะครับ แต่ถึงจะใดก็แล้วแต่นะครับเนาะ เฮาตาน เฮาจะว่า เออ นะครับ จะเป๋นข้าวต้งเฮากับข้าวต้งเปิ้นกาก็บ่ฮู้นะครับ แต่จะใดก็ขอหื้อมันเป๋นข้าวใหม่ก็แล้วกั๋นเต๊อะอี้นะ บางท่านบางคนนี่ตานเป๋นกระสอบลูกนะครับ ยกเป๋นกระสอบไปเลยก็มีนะครับเนาะ อันวัดนี่ เอ้า ถ้าเป๋นอันเนี้ยนะครับเนาะ ในยามสี่เป็งอี้นะนะครับเนาะ น้ำนองลูกนะครับ อันข้าวสุกก็นัก ข้าวสารก็นักครับนะ ได้เก็บกั๋นเอาไว้ เปื้อว่าจะเอาไว้ ข้าวสารนี่ก็จะเอาไว้ยามออกแล้งไปแล้วเนี่ยนะครับเนาะ จะได้เก็บกั๋นเอาไว้ ได้ไว้กิ๋นไว้ใจ๊กั๋นต่อไปอะนะครับ ข้าวเปลือกก็เก็บละไว้หั้นน่ะ ข้าวสารมันเสี้ยงก็เอาข้าวเปลือกไปสีแถมอะนะครับ อันนี้ก็อัน มันเป๋นประเวณีนะครับเนาะ มันเป๋นประเวณีของบ้านเฮาครับ ตี้อันหมู่จาวบ้านเฮา ป้ออุ๊ยเจ้นสมัย ป้ออุ๊ย ป้อเมาะ แม่ม่อนนะครับเนาะ เปิ้นได้แป๋งกั๋นมาแล้วนะครับ หมู่เฮาตึงหมดตึงมวลลูกหลานตานเต้านะครับเนาะ ก็จ้วยกั๋นสืบสานประเพณีอันนี้กั๋นเอาไว้นะครับ เพราะว่าถ้ามันมากุดมาหมดไปเจ้นสมัยของเฮาเนี่ยนะครับ โอ้ หมู่ลูกหมู่หลาน หมู่เหลนหมู่โหลนตังหลายเขาก็บ่ฮู้ละนะครับ อันตี้ว่ามาตะกี้นะครับเนาะ ต่อไปเขาก็จะได้อ่านกั๋นในหนังสืออย่างเดียว แต่อันไหนน่ะ พอมาถามป้ออุ๊ยแม่อุ๊ย โอ้ บ่ฮู้ละ เพราะว่าป้ออุ๊ยแม่อุ๊ยก็บ่ได้เยียะละนะครับ เพราะอย่างอั้นเนี่ยนะครับ ฮีตฮอยบางอย่างเนี่ยนะครับ อันเฮาเยียะเฮาแป๋งเอาไว้เนี่ยนะครับ นอกจากว่าเฮาได้สืบ อันเจ้นป้อเมาะแม่ม่อนมาแล้วเนี่ยนะครับ ตี้สำคัญก็คือว่าเฮาได้จ้วยกั๋น อันเยียะหื้อลูกหลานผ่อตวยนะครับ เขาได้หันได้กอยแล้ว เขาก็จะมาผ่อมากอย โอ้ อันเนี้ยเป๋นฮีตตี้ดีเนาะอี้นะ เขาก็จะเยียะกั๋นต่อไปแถมนะครับ ถ้าว่าประเวณีอย่างตังหลายของเฮาตี้มันมีอยู่เนี่ยนะครับ มันก็เยียะหื้อหมู่เฮาตังหลายเนี่ยครับ เกาะกุมดุมลากั๋นอยู่ไปได้นะครับเนาะ อันเรื่องของประเวณีเนี่ยนะครับเนาะ เฮาก็จ้วยกั๋นครับ จ้วยกั๋นฮักษากั๋นเอาไว้ครับ เพราะว่ามันก็อยู่กับหมู่เฮาเนี่ยนะครับเนาะ จะอยู่สักเตื้ออันเปิ้นมาแอ่วมาแหวง เปิ้นอันลุกตี้อื่นตี้ไก๋ เปิ้นมาผ่อมากอยเนี่ยนะครับ เปิ้นก็ใค่มาหันเหมือนกั๋นลูกนะครับ เปิ้นอ่านหนังสือแล้ว เปิ้นหันใส่ โอ้ เนาะ อันนี้เดือนสี่เป็งลูกนะ ขึ้น 15 ค่ำเดือน 4 ตังเจียงใหม่ ตังเมืองเหนือของเฮาเนี่ย เปิ้นจะมีประเวณีของเปิ้นลูกนะ ตานหลัวหิงพระเจ้า ตานข้าวใหม่ เอ๊ะ เปิ้นเยียะจาใดหา เปิ้นใค่หันแต๊ลูกนะครับ พอเปิ้นใค่หันแต๊ เปิ้นมาผ่อมากอย มาจับใส่บ้านเฮา บ่มีสักกำ หมดเสี้ยงกั๋นไปเหียละอี้นะ มันบ่มีใผเยียะ มันบ่มีใผเซาะหลัวหิงพระเจ้าละอี้นะ อันเซาะหลัวหิงพระเจ้านี่ บ่มีใผเซาะหานี่ก็ยังปอว่านะครับเนาะ แต่ถ้ามาบอกว่า โอ้ มันบ่มีละ มันบ่มีใผไปตานข้าวใหม่ละอี้นะ ข้าวก็เอาไปขายกั๋นไปเหียหมดแล้วอี้นะ มันบ่เหลือละอี้นะ เออ ก็บ่ใจ้เรื่องแล้วนะครับเนาะ เพราะว่าอันตี้กิ๋นก็ยังมีกิ๋นกั๋นอยู่ลูกนะครับเนาะ เพราะฉะนั้นฮีตฮอยตังหลายนะครับ ตี้มันมีอยู่เนี่ยนะครับเนาะ ก็จ้วยกั๋นสืบกั๋นสาวเอาไว้นะครับ ก็สักเตื้อเนี่ยนะครับ ก็เลยก๋ายเป๋นว่าอัน เฮามาสืบประเวณีกั๋นเอาไว้เนี่ยนะครับ อันก็เปื้อว่าจะหื้อคนตี้อื่นเปิ้นได้หันได้กอยกั๋นแถมเมาะนะครับเนาะ อันหลายตี้นะครับ ตี้เปิ้นจัดมีหื้อมีก๋านตานหลัวหิงพระเจ้า ตานข้าว ตานขันข้าวขันน้ำ ตานข้าวใหม่อย่างกั๋นแล้วเนี่ยนะครับ สักเตื้อก็ ปื้อว่าจะหื้อคนต่างบ้านต่างจองเปิ้นได้ผ่อได้กอยอะนะครับเนาะ หั้นเปิ้นขึ้นมาแล้วก็ไปนอนแฮมแก๋มมื้อดูนะครับเนาะ ไปผ่อไปกอยกั๋น มันก็ยังดีนะครับเนาะ เพราะว่ามันเป๋นในช่วงตี้มันจับยามของเปิ้นนะครับ แล้วเฮาก็มาแป๋งในช่วงตี้มันจับยามของเปิ้นดูนะครับ มันบ่ใจ้ว่า โอ้ เปิ้นใค่หันก็เยียะหื้อเปิ้นผ่อ บัดนั้นไปกึ๊ดกอยว่ามันเป๋นหน้าใดยามใดก็บ่ฮู้นะครับเนาะ เปิ้นใค่หันเฮาก็แป๋งหื้อเปิ้นผ่อ เปิ้นใค่หันก็แป๋งหื้อเปิ้นผ่อ อันนั้นมันก็บ่ใจ้เรื่องใจ้ราวนะครับเนาะ ก็เอาหื้อมันเป๋นช่วงเป๋นยามเป๋นเวล่ำเวลานะครับเนาะ เปิ้นมาแล้ว เปิ้นอ่านหนังสือแล้ว เปิ้นหัน โอ้ เดือนนี้ลอยกระทงลูกนี่นะ อันนี้อันเตสน์ธรรมมหาจาติมันจะมีอย่างอี้ลูกนี่นะ มันยังค้างแถมอย่างนึ่งนะครับเนาะ เดือน 4 เนี่ยนะครับ สักตี้เปิ้นก็เตสน์มหาจาติเหมือนกั๋นเน่อนะครับเนาะ เพราะว่าบ้านเฮานี่นะครับ ถ้าบ่เดือน 4 เดือนยี่เป็ง เฮาก็จะมาตานมาเตสน์มหาจาติกั๋นในเดือนสี่เป็งนี่ก็มีนะครับเนาะ ตานข้าวใหม่กั๋นไปตวย แล้วก็อันเตสน์มหาจาติกั๋นไปตวยในช่วงของเดือนสี่เป็งเนี่ยนะครับ ก็บางวัดบางวาเปิ้นก็ยังฮักษาฮีตฮอยอันนี้ไว้ได้อยู่นะครับเนาะ ตานกั๋นไปอยู่ครับ แต่ว่าเรื่องของก๋านตั้งธรรมหลวงเนี่ยนะครับเนาะ มันเป๋นเรื่องใหญ่ครับ เพราะฉะนั้นเนี่ยนะครับ ก็ต้องอาศัยแฮงของปี้น้องศรัทธาได้จ้วยกั๋นนะครับเนาะ อันนี้ก็เป๋นฮีตเป๋นฮอยครับ ตี้ได้อู้จ๋ากับเจ้าปี้นายน้องของเฮามาในช่วงเวล่ำเวลานี้นะครับเนาะ ประเวณีเดือนสี่เป็งครับ เพราะฉะนั้นเอิ้นเจิญจวนปี้น้องศรัทธาหมู่เฮาตึงหมดตึงมวลครับ ตี้ฟังรายก๋านสาระธรรมกำเมืองอยู่นะครับเนาะ วันเดือนสี่เป็งนี่จะไปลืมกั๋นนะครับเนาะ ตานขันข้าวขันน้ำครับ เฮาก็ไปตานข้าวใหม่กั๋นนะครับเนาะ ตานข้าวสาร ตานข้าวเปลือก ตานขันข้าวขันน้ำ อุทิศผลบุญผลกุศลไปหื้อกับผีต๋ายเก่าเน่าเมินกั๋นนะครับเนาะ ผีต๋ายเก่าเน่าเมิน ป้อเมาะแม่ม่อนนะครับ เตื้อเปิ้นจะมาท่าเอาขันข้าวเฮาก็บ่ฮู้นะครับเนาะ แล้วก็อันก๋านตานในส่วนตี้ว่า อันเปิ้นว่าใผก็จ้างเต๊อะ ได้ตานในส่วนตี้มันเป๋นยอดของมันนี่นะนะครับเนาะ ตานในส่วนตี้ดี ตานในส่วนตี้เป๋นยอด ผลบุญผลกุศลมันก็จะเกิดมีนักหนาปาป้านครับ ในส่วนตี้เป๋นยอดก็คือว่าก่อนตี้เฮาจะกิ๋นนั้นเนี่ยนะครับ เอาส่วนนั้นไปตานเหียก่อนนี่นะ เสร็จแล้วเฮาก็ก้อยเอาสิ่งต่างๆ เหล่านั้น ถ้ามันเหลือจากนั้นแล้วก็เอามากิ๋นกั๋นไปกั๋นนะครับเนาะ เนี่ยนะครับ กิ๋นกั๋นไปเฮาก็กุ้มไปเป๋นปี๋ๆ ปู้นนะครับเนาะ วันนี้เวล่ำเวลาของสาระธรรมกำเมืองได้หมดเสี้ยงกั๋นไปเหียแล้วครับ ผมวิโรจน์ เอกนนท์ ก็ขอนำรายก๋านจากเจ้าปี้นายน้องของเฮาไปด้วยเวลาเพียงเต้าอี้ก่อนนะครับ วันหน้าวันต๋าปิ๊กมาฟังกั๋นต่อครับ จะเอาเรื่องอะหยังตังหลายมาเล่าหื้อกับเจ้าปี้นายน้องของเฮาฟังกั๋นตี้เนี่ยนะครับเนาะ โจคดีมีชัยเป๋นของเจ้าปี้นายน้องเฮาจูผู้จูคนครับ สวัสดีครับ